উঠাইয়া দেওয়া অইছে, উঠাইয়া দেওয়া অইছে। বড় আস্তে কইলা, নাউজুবিল্লাহ। আল্লাহ, আমার জ্ঞানরে তুমি বাড়াইয়া দেও, আল্লাহ, আমার জ্ঞানরে তুমি বাড়াইয়া দেও, আল্লাহ, তুমি আমার জ্ঞানরে বাড়াইয়া দেও, আমার জ্ঞানর মধ্যে বরকত দেও। এই কথাটা যদি কুনু মুসলমানর ফুয়ায় কয়, আল্লায় যদি কবুল করিলায়, ইগু মহাজ্ঞানী হবে, মহাজ্ঞানী হবে। ইয়াহুদ নাসারাদের কালচার, তুমার বাংলাদেশে এই কথা কুনু মুসলমানে যেন কইতে না পারে। رب زدني علما, আল্লাহ, আমার জ্ঞান তুমি বাড়াইয়া দেও। আর কিতা আতাইতায় রে ভাই, আপনারারে তো মাশাআল্লাহ, এখন গত বছর তো হারছিল বান্দরর ছাও বানাইয়া দিয়া। কথা কইন না দেখি। আল্লায় বাঁচাইছে, যদি হক্কানি উলামায়ে কেরামে পদক্ষেপ না নিতা, তে হারছিল বান্দরর ছাও বানাইয়া দিয়া। ইবার আল্লাহর হুকুম অইলে আপনারারে ব্যাঙ বানাইয়া ছাড়ছে। কথা কইন না দেখি। দেখছইন নি, দেখছইন নি ইতা? হ্যাঁ, স্কুলর ক্লাস, স্কুলর পাঠ্যপুস্তকো এখন ব্যাঙর কিচ্ছা আর সাইকেল। তিড়িং তিড়িং সাইকেল চালায়, ফেরিওয়ালা যায়। হাও কইন না, নাও কইন না দেখি আপনারা। ইতা দেখছইন না নি? সারে নাচে। তিড়িং তিড়িং সাইকেল চালায়, ফেরিওয়ালা যায়। ইতা তোর কপাল হিকাইরে নি? কথা কইন না দেখি। ইতা তোর কপাল হিকাইরে নি? ব্যাঙর ডাক, ব্যাঙর ফাল, স্কুলো বাস্তব প্রশিক্ষণ দিয়া সারে নাচরা, ব্যাঙর লাখান ফালাইরা আর ডাকিরা। অতা বুঝি আবার স্কুলো শিখাইয়া দেওয়া লাগে। ইতা তো বৈশাখ মাসো আওরো যে ব্যাঙে ডাকে, অন থাকি তো হিকা যায়। কথা কইন না দেখি আপনারা। হ্যাঁ, অতা শিখাইবার লাগি বুঝি আমরা আমরার ফুয়াইন্তরে, ফুড়িন্তরে স্কুলো দেই। মাতইন না দেখি আপনারা। ব্যাঙ শিক্ষা, ব্যাঙর ডাক শিখাইবার লাগি আর সাইকেল চড়া শিখাইবার লাগি কিতা আমরা সন্তানাদিরে আমরা স্কুলো দেই নি? না শিক্ষা অর্জন করবার লাগি? বর্তমানে যে শিক্ষা ব্যবস্থা আছে, ইতা শিক্ষা ব্যবস্থা অর্জন করিয়া, ইতা শিক্ষা ব্যবস্থায় কুনু মানুষের ফুয়া মানুষ হবে সন্দেহ, অমানুষ হবে, এতে কুনু সন্দেহ নাই। মানুষ হওয়ার কুনু সম্ভাবনাও নাই। এক। দুই নম্বর, আরোকটা খবর আপনারা হুনলে খুব খুশি অইবা। বাংলাদেশর ঢাকাত উন্মুক্ত বিশ্ববিদ্যালয়, উন্মুক্ত বিশ্ববিদ্যালয়র ওয়ালো লেখা আছিল, "رب زدني علما، رب زدني علما।" ইগু কার কালাম? জোরে কই, কার কালাম? উঠাইয়া দেওয়া অইছে, উঠাইয়া দেওয়া অইছে। বড় আস্তে কইলা, নাউজুবিল্লাহ। আল্লাহ, আমার জ্ঞানরে তুমি বাড়াইয়া দেও, আল্লাহ, আমার জ্ঞানরে তুমি বাড়াইয়া দেও, আল্লাহ, তুমি আমার জ্ঞানরে বাড়াইয়া দেও, আমার জ্ঞানর মধ্যে বরকত দেও। এই কথাটা যদি কুনু মুসলমানর ফুয়ায় কয়, আল্লায় যদি কবুল করিলায়, ইগু মহাজ্ঞানী হবে, মহাজ্ঞানী হবে। ইয়াহুদ নাসারাদের কালচার, তুমার বাংলাদেশে এই কথা কুনু মুসলমানে যেন কইতে না পারে। رب زدني علما, আল্লাহ, আমার জ্ঞান তুমি বাড়াইয়া দেও, এই কথা যেন কইতো না পারে। এই কথা না কইয়া যদি মহাবিদ্যালয়ে ঢুকে, তাহলে ইগুরে নাস্তিক না ছাড়া, নাস্তিক বানানো ছাড়া আর কুনু বিকল্প কুনু পথ, জোরে কই, বিকল্প কুনু পথ। বাংলাদেশো যে সুদূর প্রসারী একটা ষড়যন্ত্র, অদূর ভবিষ্যতে বাংলাদেশে শিক্ষাহীন অবস্থায় একটা দেশ গঠন করার পাঁয়তারা চলছে। জোরে বলেন। একমাত্র মানুষ যদি মানুষ গড়তে হয়, তাহলে, কথা কইন না, তাহলে জান্নাতে যাবার লাগিয়া কয়টা লাগা জিনিসর দরকার? কথা কইন না, কয়টা জিনিসর দরকার? এক নম্বর ইমান, এক নম্বর, জোরে কইন না, এক নম্বর ইমান। শিক্ষা দেওয়া হয় কুন জাগায়? প্রাইমারি স্কুলো, হাই স্কুলো, কলেজো, ভার্সিটি, ইউনিভার্সিটি, কুনুখানো নায়। কই? জোরে কই? জোরে কই? মাদ্রাসায় ইমান শিক্ষা দেওয়া হয়। স্কুলো যে বর্তমান শিক্ষা ব্যবস্থাটা চালু হয়ে গেছে, এমন শিক্ষা ব্যবস্থা যদি বহাল থাকে, আমরা আজকে এই সম্মেলন থাকি জানাইতে চাই, এমন শিক্ষা ব্যবস্থা যদি প্রবল এই বহাল থাকে, তাহলে আমাদের সন্তানাদিকে এমন শিক্ষা না দিয়া আমরা সমস্ত সন্তানাদি মাদ্রাসায় ভর্তি করে দিব। রাজি আছি তো ইনশাআল্লাহ?